သာသနာတော်နှစ်2564နှစ်ကောဇာတက္ကရ1382ခုနှစ်ပြတုလဆန်3ရက်2021ခုနှစ်ဇန်နဝါရီလ15ရက်တောက်ကြနေ့အမေရိကနိုင်ငံဗာဂျီနီးယားပြည်နယ်ဝါရင်တန်မြို့နှစ်ဖက်မိဘများမှုထား၍ကိုတင်ကိုကိုမယူစီမယူယူစီသားမောင်ကောင်းစီသူမောင်ထက်အာကာလင်မိသားစုနှင့်ဓမ္မမေစီမိသားစုများဤဓမ္မပူဇာအထုဓမ္မသဘင်ခန္ဓာ၌ဟောကြားအပ်သောတန်တရားခီးသွာပုဂ္ဂိုလ်များအကြောင်းတရားဒေသနာတော်မြတ်စွာဘုရားကတန်တရားခီးထဲမှာတော်ရောက်နေကြတဲ့ပုဂ္ဂိုလ်တွေနဲ့ပတ်သက်ပြီးတော့ရှုမြင်သုံးသပ်ပြီးရှိတဲ့အခါမှာပုဂ္ဂိုလ်လေးမျိုးခွဲခြားပြီးတော့ဟောထားတာရှိတယ်။အဲ့ဒီပုဂ္ဂိုလ်လေးမျိုးကိုဒီကနေ့မှတ်သားနိုင်ယူကြည့်ကြရအောင်။တန်တရားခီးသွားနေကြတယ်ဆိုတဲ့ထင်မှာဘဝမှာပုံမှန်ခီးသွားနေကြတဲ့ပုဂ္ဂိုလ်တွေလိုပဲခီးသွားနေတဲ့ပုဂ္ဂိုလ်တွေဟာကိုယ့်ရဲ့ရွက်ချက်စိတ်ဆန္ဒအတိအသင့်နဲ့ခီးမျိုးစုံကိုသွားနေကြတာဖြစ်တယ်ဥပမာမယ်မြေချောင်းခီးဆိုတော့ရှေးချောင်းခီးတစ်ခုသွားတယ်ဆိုရင်အောက်ဆုံးဆင်းပြီးတော့သွားတဲ့ပုဂ္ဂိုလ်တွေရှိသလိုအထက်ဆန်းတက်ပြီးတော့သွားနေတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိတယ်။ရှေးဆုံးသွားကြတယ်ရေဆုံးကိုသွားတဲ့ပုဂ္ဂိုလ်တွေရှိသလိုရေဆန်းတက်ပြီးသွားနေတဲ့ပုဂ္ဂိုလ်တွေရှိတယ်။ဟိုဘက်ဒီဘက်ဖြတ်ကူးတဲ့ပုဂ္ဂိုလ်တွေရှိတယ်။ဖြတ်ကူးလို့ကမ်းမောရောက်သွားတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိတယ်။ဒါတမန်ခရီးသွားတစ်ခုကိုကြည့်လိုက်မယ်ဆိုရင်အဲ့ဒီမြင်ကွင်းဟာရှိတယ်ဒီကြောင်ခရီးသွားတယ်ရဘောတန်တရားကြီးမှလည်းပဲခရီးသွားနေကြတဲ့ပုဂ္ဂိုလ်တွေဟာအမျိုးစုံနဲ့လို့ပြောမှာခွန်ကြီးတို့တွေနဲ့ခရီးသွားနေကြတော့မယ်အဲ့တော့တို့ကိုယ့်ကိုယ်စဉ်းစားကြည့်ဖို့လိုတယ်ငါတို့ကစုံစင်းနေတာလားသို့မဟုတ်ဆန်တက်နေတာလားသို့မဟုတ်အဲ့တော့ရှက်တိမှုရနေတဲ့ပုဂ္ဂိုလ်တွေလားသို့မဟုတ်ကိုယ်မောရောက်သွားတဲ့ပုဂ္ဂိုလ်တွေလားဆိုတာကိုယ့်ကိုယ်ကိုစဉ်းစားအမြဲဆုံးဘုရားရဲ့ဒေသနာတော်တွေကတော့ဘဝနဲ့ဆက်ဆက်ပြီးတော့လူတွေရဲ့ဘဝနဲ့အနိစ္စဆုံးဟောတာဖြစ်တယ်အနိစ္စဆုံးဖြစ်ပြီးတော့လမ်းမမောရောက်အောင်တင်ပေးတာလောကမှာတဘာဝခီးသွားတာဒီပဲနဲ့လမ်းမသွားပြီးရှင်ဒုက္ခရောက်တယ်အမေရိကဆိုပို့ဆိုးတာပေါ့ဟိုက်ဝေးပေါ်သွားလို့လမ်းမသွားပြီးရှင်ပိုင်းစိတ်30သွားပြီးတော့ပြန်လဲလို့မရဘူးတခါတော့အမေရိကရောက်တော့လမ်းမှားဘူးတယ်အဲနီးရောက်ပဲမှာပိုင်းနေစဲစိတ်လောက်မောင်းမှအိတ်စစ်တစ်ခုတွေ့တာအိတ်စစ်မတွေ့မချင်းမောင်းမိတော့အရာပြန်ခွဲလို့မရဘူးအတန်တရားခီးမှလည်းလမ်းမှားသွားပြီဆိုရင်တော်တော်ဒုက္ခရောက်နိုင်တယ်ပေါ့နော်အဲ့ဒီလမ်းမမရလေအောင်
เยสวยาปวะขี้ดิตันเตยขี้ดิเนี่ยเสร็จๆไปแล้วที่ตกแต่งก็ฮ้อเลยลูกน้าเลยมาตาจ้าเยสวยาเตียฮ้อได้คําอาจารย์นี่ไม่ရှိเลยเชิกันอาจารย์นี่ไม่ရှိเลยตะคาตะคาเตียน่ะดูดิเยสิทธิ์สันนั้นเนี่ยไก่หนีอ๋อฮ้อไก่หนีได้เตียก็ฮ้อ ตรุษณายะฮอบิตรุษณายะสุราตรุติฉินเนี่ยเฉ็ดเล่นเนี่ยปัตติภิฮอดเอ้อกูอัตติสัตตยะหลุขอเลยอัตตอปริสัตตยะหลุขอเลยเนาะนาท่องเนี่ยปุคคุริเยสนะหลุละเจ้ไอ้ห่อเลยแล้วแต่กะเยสวยาบิบิเยสิทธิ์สันนะยะ ตระวารีนาเลผู้ฮ้อราจารย์อัตติสัตตยะหลุขอเลยกุศลนายะฮ้อราอัตติสัตตยะปริสัตตยะเนี่ยสัพยาเนี่ยสันนานะฮ้อราชื่อเลยเตยานะปริตัยเนี่ยสันนานะฮ้อราชื่อเลยนอกตะคูก็တော့ปุษสาวติกะเมโกไลเมโกผิดสู่ได้อนิเนี่ยฮ้อราชื่อ เบโกเมลุရှင်းပြီးတော့ဖြေဆိုရဟောအဲ့ဒါကြတော့ပု္ပ္ပာဝတိကမိကုံးရဲ့အနေထားအရာဟောနောက်တစ်ခုကတော့ဖြစ်ပေါ်လာတဲ့အကြောင်းအရာတစ်ခုကိုဥတည်ပြီးတော့ဟောတာကိစ္စတစ်ခုအခြေအနေတစ်ခုကိုဖြစ်ပေါ်နေတာကိုအကြောင်းပြပြီးဟောတာအဲ့ဒါမျိုးကိုအထုပ္ပတိကလို့ခေါ်တယ် ဖြစ်ပေါ်နေတဲ့အကြောင်းအရာတစ်ခုအကြောင်းပြုပြီးဟောတာ။ဒါမျိုးဆိုဗျာဟောတဲ့တရားတော်တွေဟာဒီလိုမျိုးတွေမှာပေါ်ဝင်တယ်။တစ်ခုခုပဲ။ယေဆောဗျာကိုယ်တိုင်ကရှင်းပြခြင်းလို့ဟောတာအတ္တိသတရား။တရားနာပုဂ္ဂိုလ်တွေကယေစိတ်ဆန္ဒကိုကြည့်ပြီးဟောတာပရိသတရား။ ဘေးမြန်းလို့အဖြေပေးတဲ့အနေနဲ့ဟောတာပု္ပ္ပာဝတိကဖြစ်ပေါ်နေတဲ့အကြောင်းအရာတစ်ခုဥတည်ပြီးဟောတာအထုပ္ပတိကလို့ပိဋကတ်သုံးပုံမှာဖះဟောတဲ့တရားတွေကိုလေ့လာရင်အဲ့ဒီလေးခုတည်းတစ်ခုခုပဲအဲ့တော့လောကကြီးကိုကြည့်လိုက်တဲ့အခါမှာမြတ်စွာဘုရားက ทีตุฏฐังကိုဟောတယ်ทีตุฏฐังကိုဟောတဲ့အခါမှာမေကုံမေးတဲ့ပုဂ္ဂိုလ်မပါလို့ပု္ပ္ပာဝတိကတော့မဟုတ်ဘူးအကြောင်းအရာတစ်ခုကိုခြေခံတာမဟုတ်သည့်အတွက်ကြောင့်ဖြစ်ပေါ်နေတဲ့အကြောင်းအရာကိုခြေခံပြီးဟောတာမဟုတ်သည့်အတွက်ကြောင့်အထုပ္ပတိကလည်းမဟုတ်တယ်အဲ့တော့တရားနာတဲ့ပုဂ္ဂိုလ်ရဲ့ဆန္ဒဆိုတာ တခုဖြစ်နိုင်တယ်နောက်တစ်ခုကတော့ရသော်ဘုရားကိုယ်တိုင်ကတန်တရာခီးသွားပုဂ္ဂိုလ်ရဲ့အကြောင်းကိုရှင်းပြခြင်းလို့ခေါ်တယ်အဲ့တော့အတ္တစာတရားနဲ့ပရိစ္ဆာတရားနှစ်မျိုးတည်းကတခုဖြစ်မှာပေါ့နော်ဖြစ်မယ်လို့ဆိုတယ်တန်တရာခီးသွားနေတဲ့ပုဂ္ဂိုလ်တွေဘဝခီးမှာ ရိုးရိုးသွားနေတယ်ရိုးရိုးခီးသွားတွေရဲ့အနေထားကိုကြည့်ကြရတယ်လို့ပဲ။တန်တရာထဲမှာခီးသွားနေတဲ့ပုဂ္ဂိုလ်တွေရဲ့အနေထားလည်းပဲ။ပုံစံအမျိုးမျိုးနဲ့တွေ့နေရတယ်ပေါ့။အဲ့ဒီပုံစံအမျိုးမျိုးနဲ့တွေ့နေရတာကိုမြတ်စွာဘုရားကဒီတုတ္တမှာ၄မျိုးခွဲခြားပြီးတော့ဟောတယ်။၄မျိုးဆိုတာတော့ တချို့နေရာမှာ၃မျိုးဟောတာရှိတယ်၄မျိုးဟောတာရှိတယ်၅မျိုးဟောတာရှိတယ်ပရောမြတ်စွာဘုရားရဲ့ဆန္ဒအရဒီမှာ၄မျိုးပဲဟောထားတယ်အဲ့၄မျိုးကိုဟောတဲ့အခါမှာစုံနီးရလို့ခေါ်တဲ့စကပြေနဲ့ဟောတာပါတယ်လို့ပဲ စကပြေနဲ့ဟောတယ်ခါထာနဲ့ဟောတယ်
prose ne hora ne pass ne hora na kupo no sagaji ne hora gavya ne hora na pou na myo khwa cha pi lo ho tha ai na myo a devi a lo tu tu be to do sagalung pou ra le ri chi di twa cha sagaji ne hora le na thong chi bu lo de pass ne gavya ne hora o le na thong chi bu lo ยะสอพะยะเยปิฏกะ3หมู่ทินสาสิ่งนี้ติด้วยจ้ะพะยะเยปิฏกะกูชิ้นพี่รอขอเปล่าพ่อเนี่ยพะยะเยปิฏกะใต้มั้ยขอจ่ายะน่าจ่ายเอานาบิมัตตาถะพี่ได้ขาจ้ะรอกูกูสิ้นสาสงเช่ผู้ก็ดาเสร็จลงออกมั้ยเอาตะคูเว้ยปรมัตถ์น้าท่องอ่ะมั้ยน้าท่องพี่เอง มัตตาถะมั้ยมัตตาถะพี่တော့စဉ်းစားရမယ်စဉ်းညင်သုံးတတ်ရမယ်ပြီးတဲ့ခါကျတော့မှကိုယ့်ရဲ့နဲ့ဆုံးဖြတ်ပြီးတော့လက်တွေ့ကျင့်သုံးမှုလို့ရောကျင့်သုံးဆိုတာပါလဲဆိုရှောင်းနေတာရှောင်းတာနဲ့လှုပ်နေတာလှုပ်တာပဲဖြစ်တယ်အဲ့ဒီအရှင်းထီအောင်သွားမယ်ဘုရားဝါဒမှာအဲ့ဒီအရှင်းထီအောင်သွားရသရဟောသည်မြတ် สาเปรมาปาตะลาเลยสอปาเลยล่ะปรมัตยานาเลยเตตุฏะนาไล่เตนาพี่ดาตามัตตถะเมนาวตะคูก็วสัตตะปริสิตะเมไม่ต้องชื่อตรงก็สาอุปัญจิโลไม่อยากหรอกกระสักก็ ชุบแผ่นเนี่ยมั้ยซูเนี่ยมั้ยดิสึกกระลงนี้ดิไม่ไม่ต้องหรอกถ้าอ้อเผยปัญญาตื่นๆดูดิอ่ะโหเจ็บป่ะยะเลยสาชื่อได้บ่มั้ยไม่ชื่อรู้ไม่ชื่อเนาะคุกขึ้นก็တော့ไม่เจ็บเนี่ยไม่เจ็บเนี่ยด่าเปล่าเลยเจ็บตื่นน่ะတော့เจ็บอ่ะมาเว้ยลุกแท้ยานี่มาอะต้องဝင်น่ะอู เฉยๆสาวแท้ตั้วชานี่โหลย่ามาหมดนะเออดาดานึกแต่ส่งท่ามั้ยวสัตตะปริสิตานึกแท้มาตะเนี่ยเอาหลุดท่าตัวอังกฤษอ่ะรู้บารู้ตะชาภาษาสกาฤทธิ์เนี่ยส่วนภาษาแท้ไม่ยောက်รู้สิสาอุจิเปียวนี่โหลผิดน่ะมาหมดท่าภาษาแท้ยังโหลออกมาเว้ยนี่ เราเมษวะเปลี่ยนเตียนแล้วปะสะเทศอย่างเลยยังลงออกมาเว้ยดาเอ้าวสัตตะปริสิตาเลยเปล่าโยโยลิบาเว้ยมาเนาะพระองค์เนาะสออิติปิโตภควะอรหันตัมมะตะมุฑโธปะสะเทศอย่างเนี่ยลงถ่าดาพี่เรามามนัตตาลุปิขิตาสิทธิ์เนี่ยอธิเบกู สุไสสัญญ์ต้องตัดไถ่เวก็สิ้นซาปี้တော့มาเดฐิยะตุปฏิเวทาอติญญะเนี่ยปัญชาตีดาอะไรอย่างเงี้ยเส้นนี่ตั้วมาตีปี้တော့มาบ่ล่อออกมั้ยธรรมานุธรรมปฏิปันนาแม่ผู้นี่ว่ากูย่านไหนเนี่ยเตียลั่นจ้องอันใดเสร็จแล้วปี้တော့ตั้วมาเลยทุรุสุลุอะล่ะโพไรเนี่ยญ่อจ๊ะเจ ไอ้ที่ยังไม่ตั้วรู้สิเนาะพอได้อุปมาตุลงซะกูเองมาซ้าเสียอะไรสิเดตะคาว่าซ้าไม่จิรู้สิอย่าตะไม่ติดอ่ะตะโลเว้นี่มาพี่รู้ได้อหละแท้ตาตะคาว่าไม่ซ้ารู้สิเลยสิไอ้ซ้าสาเนี่ยอย่าตะกูติดอ่ะโหทุกตัวเอง တရားတော့နားတယ်ထိုင်တဲ့တော့လည်းမှတ်ထားတယ်ဒိဗ္ဗေလည်းသိတယ်မလို့ဘူးဆိုရင်ပြီးတော့လည်းအလှပြထားတဲ့ပစ္စည်းလိုပဲဖြစ်မယ်စဉ်းစားပြီးတော့လက်တွေ့ကျင့်သုံးမှုဟာအရေးကြီးတဲ့ပေါ့ကျင့်သုံးနေဆိုတာခုနလို့ပြောမယ်မြတ်စွာဘုရားဟောတဲ့တရားကိုအနှစ်ချုပ်လိုက်လို့ရှိရင်
มันเลวยามาเนี่ยเลวยามาที่นั่นคือเวชีเลยเอ้าแล้วก็ยามหอระที่นั่นมีเวหอระมันเลวยามาเนี่ยเลวยามามันเลวยามาโก้ชาวยามเองเลวยามาจะเลวยามเราชาวเนี่ยเราชาวเนี่ยสุดเลยเลวนักกว่าแต่ที่กาจะสมที่นั่นคือมันเลวลุ่ยเสีย ฉันหลักสระไม่ใช่นะเนาะชาวเมียนเล่าหนึ่งแม่ส่วนเลยก็ไม่ใช่นะเล่ามาเอาเราเล่าเดเล่ามาเอาไม่เล่าผู้สุรุษีฉันหลักก็ไม่ถูกต้องมาเล่ามาเอาชาวมีเราเล่ามาเอาเล่าไหมมาเล่ามาเล่าหนึ่งเดเล่ามาจะเราไม่เล่าผู้สุดอ่ะจู่ส่งเสียงเนี่ยดูดูแบบเช่น เราก็มาดูดีก็ดูเรื่องดูเยอะจะได้ค่ะมาดูเดียวดูข่าวพิเศษรูปเยอะหรอที่รู้ว่ามาลงเต้นอะไรเล่าถ้าโก้ถ้าจะมั่วพี่เอาเด็ดรูปเยอะทายไหมเราก็ดูเดียวเลยไม่ใช่เด็ดสักการะคุ้มสิปารองเลยลงเต้นนานมาเล่าลู่สุรามีจะได้แบบเยอะมาลงเต้นนานเล่าลู่แบบเยอะอะไรเนาะ อะไรนึกว่าจะดูดูไปมาลงเดินนานเลยเลยไปยาวเดินลงเดินนานกูมาลงเพนนี่ลุ้นเสียนเลยไปเสียเด็ดตัวซาบิจังก็มาแล้วอะไรกูยืดหัวเสียเลยปาลิซาบิมาอากาศดับกันนานวิยากระดับกันนานบีทอดอีวาร์ ที่พี่เอเรตกันแล้วมาอากาศดับว่าสมาลุ้นเดินหน้ากูกระนั้นเล่าถ้าหามาลุ้นเดินหน้ากูเล่าถ้ารู้ไปเลยกระดับว่ากระนั้นบีกระดับว่าอากระนั้นบีเล่าเดินหน้ามาเล่าถ้าหาเลยไปจอดอยู่ว่าเจ็บเหรอดูเรียกเจ้าดูเจ็บเดินมาลุ้นเดินหน้าเล่าถ้าไปพี่เอเรเล่าเดินหน้ามาเล่าผู้สื่อเนาะติดมาพี่เอเจ้ามาไม่เหงาบ่เนาะ ดูเดียวเสียนี่เลยเราเดินนำมาเล่าดูเลยผิดมาเล่าเดินนำเล่าในรูปผิดมาเล่าเดินนำเล่าถ้าเราดูอ่ะดีเลยเราเดินนำมาเล่าเพื่อนนี่ได้จะเราเต็มที่อะไรนึกว่าตุ้ยนี่ด้วยโซโจ้ผิดปกติเลยเราสรุปแล้วเนาะจู่ไม่ยากละก่อนอยู่ชั้นไม่ยากนะกูแต่จะมู ยาสอบยาตีอะไรกูติดชะนายมันตาบีรอเราเต็นนาเราเช่นเนี่ยมาเราเต็นเอาเช้าเนี่ยสุดเลยที่นักข่าวสายเป็นเสพเช่นเดียวกันตัวเนี่ยไม่เคยสาดคือไปกูบอกว่ามาสายเป็นสายเขาไปดีไปแต่พยายามเราเต็นเอาเช้าไม่แต่ตาเราเต็นเอาเราเนี่ยไม่ที่นักข่าวตัวเนี่ยไม่นะ เราดีตัวเดิมมาเนี่ยสบายปกุลีมีข้อหาทาร์ชีจังเขยิลเว็บเปียบเปียบกูเช่นเดียร์เนี่ยปัตติบีเราเว็บเปียบเปียบเพราะว่าเขยิตอนนี้เขยิตอันนี้เรื่องปกุลีฮะที่สูบเอกุตอันนี้เรื่องปกุลีสิ่งเดียวก็เอาเอกุสันเดนนี่เรื่องปกุลีสิ่ง เพราะว่าใครมาเชื่อสงฆ์สงฆ์มีอันนี้เรื่องปกุลีสิ่งเดียวยี่สันเดนนี่เรื่องปกุลีได้ใช่อันนี้นักขุปกุลนักขุจะลงหาตัวชาตินี้เราไม่เข้าใจนี้เราเที่ยวกันมีอันเส้นนี้เลยส่งเส้นนี้เลยส่งเส้นนี้เรื่องสุริยะตัวตัวเดิมมันไม่ใช่มีอันชาเนี่ย เดี๋ยวก็สันเดนนี่เลยบอกว่ามาเลยดูอะไรดูอะไรเนี่ยมีอะไรสิเลยคุณเจนเดียร์เนี่ยปัตติวีโรมีอันนี้ส่งมีอันนั่นเป็นปกุลีสิคุณเจนเดียร์เนี่ยปัตติวีกางจูซานี่เป็นปกุลีสิ
สีบอยเนี่ยปฏิบัติไปแล้วจะเส้นตัวอะไรปกุศลสีบอยเนี่ยปฏิบัติแท้ๆตัวอะไรปกุศลตอนนี้ยังคิดมาเลยดีได้ไหมสู้อยู่ตัวอะไรปกุศลเลยตัวเดียวอะไรปกุศลแต่อาจจะจะอุจิปิโรสมชาติปัตมาปกุศลหนูเว้ยแล้วปกุศลดูจ้ะ สันเดชินสมโยจินสมโยจินสันเดชินที่เราอยู่ชาญนี่เลยตัวไม่ใช่เราเว้ยเนี่ยชัดดีตัวอะไรปกุศลที่ไหนตัวอะไรปกุศลตัวสันเดชอะไรไม่รู้หูไม่ชาญนี่อะไรไม่หูสู้อยู่นี่อะไรไม่หูจีบว่าตัวอะไรไม่หูเว้ยเนี่ยชัดดันตัวอะไรปกุศล อะไรลูกเพราะว่าขี้เนี่ยมาปกุฎิมีมิวเส้นอะไรอย่างก่อนเนาะทีนี้เรามีสบายเย่ชีวิตเจ้าก็โอ้เช่นมาเลยพออีรุ่นเดียวก็ว่ากูเส้นอะไรที่ไหนอ่อนลูกมีสบายเจ้าก็อนุตตรดาสามีสุดเลยพระมาปกุฎิเช่นเดียร์ อนุตตรดาสระตตรดาสระเยสีกูพี่อ่ะอากูส่งเส้นนี่เลยเยสีกูอนุตตรดาลูกขอเลยอนุตตรดากามีคามีสระไล่ตัวอะไรปุ๊กอนุตตรดาสระเยสงนั่งไล่ตัวอะไรปุ๊กส่งนั่งไล่ตัวอะไรสระที่พี่เนี่ยจ่าตัวอะไรตัว รู้สึกเลยเสียงสุนทรภิวินนิจจาตัวละพระสุรเยสุรอาภิญญาเนี่ยนี่ยังอุศิระอู้อาจารย์มูภิวินนิจจาตัวละปุ๊กตอนนี้อะไรมาภิวินนิจจาตัวละปุ๊กว่าปลุกปุ๊กเลยอะไรอู้พระมาลูย้อนเข้าใจรู้เสียงสุนทรภิวินนิจจาตัวละ ทุกนิจจตัวเลยอะไรปุ๊กมีอะไรปุ๊กมีอะไรรู้สัมยาสัมยาเนี่ยเช็คยอดอะไรกามิสะปฏิเทวติปาปิสะกามังกรติเปียวเปียวเล่นนี่เลยอากุตุเล่นเลย กามาสุระแต่ช่วงนั้นเลยนี่แหละจะมีอุปเชนนี่กามาเนี่ยที่เวียบารุงส์ลูชินเซียอายุนี่เนี่ยพิอนี่เราวกามาลูกคอยอุ้มมาไหมยศีเนี่ยพิอเซียอายุงูชาบีรบพิอนี่ยศีดียศีกับเมียเรศเช่นช่วงนั้นเซียอายุนี่ฮะพิอเซียก่อนเนี่ยเส้นสุดเปลี่ยนชาลูกคอยแล้วเนาะ เซ็นเซอร์เนี่ยมีอะไรที่เทมันที่ตัวดาวเสียมเมโมเสียลูจินเสียอะไรมีอะไรสิเนี่ยสิเดี๋ยวมานิตเตอร์เสียลูจินเสียลูไรเงาตัวจ้าเลยยารีอันนั้นเนี่ยมาเลยเว้ยนิตเตอร์เสียมยานุเสียลูจินเสียอันนี้อันนั้นเนี่ยมาเลยเว้ยนิตเตอร์เสียลูจินเสียมยานุเสียอันนี้ ยาดาเรามาสอบปูสูงนะบ่คุกเข้ามากุยเซียมิวสูงเนี่ยกูก็เองชะตาเนี่ยดูมามันเจ็ดนะผมก้าวไปเสียใส่ยุ่ยชาซาชาเย่ยาดาเรากองกองดเรากองลงนี่จ้าราดัตนะชาวมายาดาขันลูกก้าวเนี่ยยาเรนเนี่ยเปียวมวยนี่ เราพูดได้ไหมโยมที่ด้วยเนี่ยประเดี๋ยวเดียวมีอยู่สองขั้นตอนเราก็มาลูกคอร์นเนาะเส้นเรื่องเลยใช่เส้นอันนั้นอันนั้นยาดาที่ด้วยถ้าเวลีพิสิรินั่นไม่ได้ด้วยเราไม่ก้าวมือเลยพิสิเนี่ยนั่นไม่ได้ด้วยทบาวาเลยเว้นนั่นไม่ได้เลยนู้นสิมันสูงหน่อยเนาะพี่โย พี่สีเนี่ยพี่เอามาสูงนะ
เราดูเรื่องอายุขันธ์อะไรฮะเส้นนั้นนั่นยาดาเนาะเส้นนั่นนั่นยาดาที่ดุที่อาบิวเวชีอารมณ์ดีเท่าไหร่เวนด์ว่าอะไรเนี่ยจินนบีอะไรอยู่ชาบีอะไรอยู่ขันธ์นี่เลยอะไรกูกามิสาปฏิทิเวติรูปย่อนะกามิสาปฏิทิเวติ กูดาเส้นเส้นนี้เว้ยเส้นเรื่อยเปลี่ยนชาเลยขอเลยนี่เป็นจีนนะพ่อเอายูนี่บ่มาเปิดด่านนี่เลยเมมโมนี่เลยเซเว่นด่านนี่เลยเอร่ากามิสาวดีดีเว้ยเอริคันซาบูด้วยดูดิฮะฮัลโหลจ้า ขันธ์ห้าเนี่ยมึงก้าวปัปปินสักโรดีกันมาปัปปินสักกรรมกรดีเลยเอาดันจาร์เลยเลวดีเลยเลวดีเอาดันจาร์เลยสักไม่มีเนี่ยเด็ดตัวเด็กนี่มันเลวดีเลวมีอยู่เอาดันจาร์เลยเลวลูกคอร์กามุอากุตุรีเลยเลวดีเอริปุกุมีอยู่อันนู้นตอนนั้นก็มี ชีสองเบลไลนี่เรียบปกุรีสองเส้นนี่เรียบปกุรีลูกพี่อะไรแล้วก็กูเชี่ยมงาสองเส้นนี่ด่าละงาไม่เอาไลนี่ด่าละสาวทีนั้นเช่นเนี่ยไปแต่งด่าอ๋อพี่เอาเสียอายุนี่เนี่ยพี่เอาหนี้ด่าละมาหัวด่าเรื่องนี้ด่าละอากูต้องเล่าดีกูเล่าหนี้ด่าละทีนั้นคุณสโลเชนก็ว่าสองเส้นนี่เรียบปกุรี จะได้บีจะนี่เอาเยาเยาตัวเราไปด้วยที่แล้วยังไรจะได้บีจะนี่เอาไปเยาตัวมาบอกยันได้มาเอาชีวิตมีอันนี้เด็ดรู้สึกเลยแต่มาจีฮอร์ดีตามมันพูดถึงปกุรีเอ็มยาสุที่ได้ไม่ยาที่ได้ไม่ยาโลกาอีวันไลจีที่ได้ไม่ยา พออยู่เรื่องชาวมณีนัดท้องชาวคุณเนี่ยก็ลำดูชาวนี่ยาวดงอ่ะอันนี้ว่าบ้านเนี่ยต้องส่งน้องสุแล้วปารอยส์เอ้ยป่วยยี่เนี่ยต้องส่งนะชิดเดียวป่วยยี่เด็กคือบ่เนาะชิดดูดูยี่ชิดเดียวป่วยลำดีเผาแล้วปารอยส์ก็ขอเลยตัว กูรบมาลูดีอ่าตอนนี้มีอะไรกูลาจาร์บาลีมีว่าสูญญาเนี่ยเราไม่ไหวเนาะพงศ์ยี่กูรบลุลุดีเลยลุสุรเอเจมาวิรุฬาเดนามโบชานะบาลีมีว่าเอเจมาพงศ์ยี่ที่ว่าตุสิตาตุขาสิตาพงศ์ยี่อันนี้เนาะเสียเราเปียไม่ได้ลาบ้าเอาเนี่ยสูบีเนาะ พี่เดียวเพื่อนเปียดับไรมาดูดีลาจาบุญก้าคงนี่จาบุญอะไรแบบเปียเลยเอ็บบาลีมีอยู่ที่มาจีเจนเราเด็กป่วยไปเราเปียวเบาปล้องนี่จะจาร์เอซ่าโอ้ยจีเรียนนี่ลาจาร์ เอเลียนี่สุมยานเอ้ยสอยเอสอยเอนี่เลิกพกเงินเลิกทาร์เอเยี่ยมมาตัวเราไม่ยาร์เรา เราเรียกยาเสถารีบีแลนีบีเลี้ยงยันขี้รีกงบีที่เดบารีเปรอะลาจาราเลยคุยเอาดูเลยบาลูจาราเราสุลามอมากาจาโคเนียแล้วคุณยศเบียหัวเราชงโยไลดาเว กามิสาปฏิทวีปโยเดียรินเนเลปโยเรปาปินสักโรดีมะกอนารีเลเลวเดอริปุกุสุมโยนีเดปุกุเดทับยังอริปุกุเนี่ยมาดูเดปุกุสันเดเดปุกุปฏิโตดะขามีดูขอเรปฏิโตดะสระยีสัง ตอนนั้นอะเสียสิจังปฏิสวะสั่งจิเมะเปียง
산대대하. 감히 예산백고 도와래보고 그래. 다만 루리 루니래. 야수 루니래. 루디오 두가람 루후. 감히사 나쁘디 디워디. 에리 뼈바리네. 말라이사우도. 뼈바리 샤오네. 파빈사 나가로디. 무가오네 아구도리 울레도 루후. 모우다리래 루후. 발로도서 다하비 도케나 다하비 도마나데나 아두 무코 루담 바로 브리포나 브리도담 자마사리야 사레디서 예수비야 참마 비타레 메겐 시바 진리야고 제이메 비로 조사비로 젠장이래, 드러솔로래. 에리마, 아케케리 블라우총총. 다비도키나 세일도카리 블라우총총, 아우 이니래. 세세일아리네 블라우총총, 아우 이니래. 어? 예이 잘라, 아우 도카 야비메로, 아우 이비로. 대아우 젠이래, 보고래. อ๋ออีติคามิติอาเจนนี่เดปุกโกกามโกอายุนี่กูเมียนาล้วยเลยอากุตุริโอชาวเนชาวปีเลยค่ะแม่ผู้นี่ว่ายาวุสุบิโรอปุริยินจูบังอัธุนี่เดปุกโกโลที่ดูเปียวโลรานเนาะอเคเคบงเมียนสอบเราไปจงจงอเคเคเรกูยินสายบิโรจูดาอัธุนี่เดปุกโกโลที่ดูสุลุระดูสุลุ พี่จะอ่านยุทธศาสตร์เอ๋ยอะไรปุ๊กฮะปีโตนะครับอีสันเด็ดนี่เลยปุ๊กฮะดูดูดูเปล่าชิวะเลยพยายามลองเย่ที่บริเวณงูไปจีไรบ่พยายามลองเนาะฮะสักช่วงนี้ยังได้บีร์อ่ะนั่นสักคนนี้ที่สวัสดิ์ ไม่น่าบ้าเนี่ยไอ้น้องยูบีโร่ลูกก็ลูซี่เด้งกูขังใจนี่เลยใช่ไหมแต่ลูกตัวนั้นเปลี่ยนไปสิกำกูอายุนี่เนี่ยเปลี่ยนนี่ดีด้วยเจ้าลูกตัวนั้นก็มีลูกเปลี่ยนนะการเดินเส้นกูนี่มาตัวทวีโร่ ตอนนี้มางั้นก็เจ็บเจ็บบังคับไปช่องนี้ดีบ่าทุกราศีอาเจเน่อะไรจะเราปฏิโตได้กามีตัวเนาะชี้ชันเด็ดตอนนี้หลังจากมาด้วยดีด้วยเจ้าอันเจ็บไปแล้วว่าอะไรก่อนด่าเลยอ่ะเป็นมันแค่ยังสว่าอดีตยังได้คุยยาวบุตรช่วยช่วยอาทุด ไอ้เช่นอะไรปฏิโตดากามีไปแต่พยายามลองบอกว่าเนี่ยสัจจะชี้ไม่ใช่อันนู้นตัวอย่างมีด้านตัวบัวมันเดือดงาอันนู้นตัวดากามีตัวเทวีโรเทียชินเนี่ยเข้ามาแล้วปฏิโตดากามีเชิดตัวแล้วดีนักกูว่า อนุโดนะกามีดูสระตามมาพุทธเจ้ามีอาสุเมชอรติทารีอุปยอรหะลุนอปฏิโดนะกามีสระรอตอนนั้นผมเชื่อผู้จูดานี่เลยแต่กลางผมเชื่อผู้จูดานี่เลยแต่ยานมาเจนนี่เลยสุรีปุกุเรียดับปฏิโดนะกามีไปยาวละชีวิตแบบเดียวละชีวิตแบบเดียวไปดู ပြောစရာအယုန်နေနဲ့မနေဘူးမကောင်းဘူးအကုသိုလ်တွေမလုပ်ဘူးတရားကျင့်တယ်အဲဒီပုဂ္ဂိုလ်ကြီးရေးစပဲရောက်လာတဲ့ပုဂ္ဂိုလ်ကြီးလို့ဆိုလို့နောက်
နံပါတ်3ကျတော့ထိတ်တက်တော်တယ်ရှက်တီသွားတဲ့အခြေအနေတခုကိုရရှိတဲ့ပုဂ္ဂိုလ်တည်ငြိမ်တဲ့အခြေအနေတခုကိုရရှိသွားတဲ့ပုဂ္ဂိုလ်ခေါနာလို့ရေဆုံးပြောတာလည်းမဟုတ်ရေဆန်တဲ့နေတာလည်းမဟုတ်တည်ငြိမ်မှုရသွားတဲ့ပုဂ္ဂိုလ်ရှက်တီမှုရှက်တီတဲ့သဘောဝါရှိသွားတဲ့ပုဂ္ဂိုလ်ဆိုအဲ့ဒီပုဂ္ဂိုလ်ကျတော့မြတ်စွာဘုရားတည်နေရမှာအနာဂံပုဂ္ဂိုလ်လို့ခေါ်တာနော်အ
Shadi Dwara Dwa. Era Guru Pilu Pyaran So. Pinsana Orang Bhagiyana Tanyosanana Parikhaya. Tuma. Aung Tanyosin Ngamyu Phelai De. Tanyosin Ha Chai Gu Shire. Chai Myu Shire. Ay Chai Myu Ha Upamane Pyoma Se. Tarawari Ma. Aung Bhai Chirang Ma Chitare Chua Ngajau. ข้าวหม้อฉีทาได้จุก็งาจองข้าวหม้อฉีทาได้ข้าวใบมาแท้ใบมาฉีทาได้จุริยะแท้ซั่วตินเลยเอาใบมาฉีทาได้จุริยะอกุซั่วฉะเลยแล้วตลอดอกุซั่วฉะแล้วเนี่ยปูอากาวหมูยะเนาะปูอากาวเอาจุ้มสิมาซะแท้ซั่วตินน่ะขึ้นมาตะคูลงซั่วเนี่ยเป็ดปากตัวเลยมั้ย อปอแล้วเสอออกก็แล้วเสอสรเราไม่เข้าถ้าอุปมาตะคูนี้เนี่ยตัวเปล่าล่ะบ่เอออรหันต์บากิยะอุฑัมบากิยะหลุนักขุนําเยอะแค่ได้นะอรหันต์บากิยะสอดิกามะภูออกไปนี่อยู่ยืนย้อนน่ะอุฑัมบากิยะสอจะมาติอยู่ยืนย้อนน่ะกามะภูเนี่ยรูปะอรูปะจะมาภูนี่ นับไปแค่ถ้าได้ตัวอันนี้ท่านยังเลยด่ากว่าเลยกามาบุญสารูปุเมพิพิณนับุเมพิพิณเบี้ยวเสียฉันนี่เดี๋ยวบุญนี่เว้นนี่ที่บุญเนี่ยยังสิ่งนี้จีน้าเนี่ยน้าท้องเบี้ยวเสียรีเว้ฉันนี่เดี๋ยวบุญนี่หุบจะมาบุญจะรออะไรมาป่ารู้ยังสิ่งนี้น้าเนี่ยถ้าได้ต้องใช้เบี้ยวเสียมันรู้ด้วยตัวเจ้าถ้าเกิดย้อยบุกุรีรู้ไหม ตั้งนั่นเจ้าเนี่ยเมตตากรุณามุริดาอุเบกขาสุเรจะไม่จะดีอะไรเนี่ยนี่จะได้ปกุริชุดอะไรอะไรจะมาบุเออเช่นเช่นนี้เหรอตัวเราหนึ่งไปขึ้นไล่เด็กขามาลูนันนั่งก็ออกไปหนึ่งไปแต่ว่ากามาบุญนู่นขอเลยกามาสุราคนนั้นเส้นจะเปลี่ยนเนี่ยเปลี่ยนนี่จะได้ปกุริ ตัวเราตัวเราเนี่ยเปลี่ยนผู้กับปีติเว้ปีติเบิกขาเลยตัวมาใช้ยาดักขันอะไรไม่ใช่นักเขาเนี่ยยาดักอะไรนักเขาเนี่ยนั่นสุราอะไรไม่ใช่เลยอันนี้ยาดักขันขันอะไรกูเนี่ยที่ดูวิโรยาดักขันอะไรไม่ใช่หรอกยาสีเนี่ยน้าไปป่าเราเลยจะเนี่ยหาเดีย นักเขาเนี่ยน้ำยาวจะคุกเข่ามาแล้วนักเขาเนี่ยน้ำยาเองโควิดน่าไปแล้วเจ้าสบิโซเจ้าเนี่ยจ้ะจะมาเรียนน้ำยาวเลยนักเขาเนี่ยน้ำขังหูจะมาเนี่ยแล้วยาเนี่ยยาน้ำขังหูกูกายเนี่ยยาน้ำขังหูไอ้ตัวมาเรียนไปตาลาเรียนเบาไอ้เรื่องนี้จะเด็ดเส้นจะเปลี่ยนชาเนี่ยปัจจัยทันที เอ็ดรู้มาเมียสิพยาผู้บุนาเตียนาบุที่ฮันคูดอชิไอ้ดอกผงผงน้ำยูค่อยใช้วิโรจิเลยกามาบุเนี่ยจะมาบุกามาบุงานเส้นจะเปลี่ยนชาเนี่ยตัวเนี่ยจะมาบุงานเส้นจะเปลี่ยนชาไม่ใช่บุนี่เมียเดสิ่งนี้ตัวอะไรเนี่ยนี่จ้าเลย ปีตีเนี่ยนี่จ้าเลยอะไรมาอรหันต์บางอย่างตั้งเอาเสียงสุดละกามาบุญเนี่ยมาเปลี่ยวสีเลยกามาบุญเนี่ยชินองทาร์เรตตั้งเอาเสียงมีอรหันต์บางอย่างตั้งเอาเสียงนึกคอยอะไรบารุนเสียงนั่นหมายถึงกามาระกะที่เสียพอเส้นจะเปลี่ยนชาไปตัว
Ayam kaza cene sandari. Ayam mama tu dana memori tenari. Era o kamera galu kor. Kamera gashi bapje doso. Alu cara macara sila de. Alu macau sih biabara. Mundi buat le nawa laila. Mundi buat nawa laila. Di kedamu sini. Kamaragan ne pada video dah mesti ni tu mian, naga mudi muka le panai tu. Kamaragan ne siapa lah, tuetar lah. Lo naga macam tu awi suruh sih. Kamaragan so senjor pelajar, desainer bos senjor pelajar so mesti rawu. Siapa lah suruh mudi muka mesti rawu rusul. Eh, tanah ni tengku piut tua. Pilih kaca lah. Kanak-kanak bawa kukaya ni pada biro, ada sura yusap jauh tuar. Yeri memang yusura. Kanak-kanak awam yang ada si biro, ada sura. Maya ni tegar deti sura, tanah demsiro. No, memang kan ni agenda kubin. Dua saya susun ini sura tiada pada pramada, agenda. Saudi mune alita acen bawa mahyun so tungtung musuh le tanah demsiro. Lupa lulu kajar, macam sana eri tanah jengah acen ne padat. Amius omeh tu abari dong solusi. Nengah nyah luriya lo eri tiada pada pramadau. Naudengah luriya lo piano. Roy Richie ne piano tu lo. Mana orang mamamu? Tila sura alita daku. Fadah sura hari alita u kayu sauti tar. Tila benda naku pola dah. Tila sura alita daku. Fadah sura hari alita u sauti dah kayu dah. Senjemu ini ne kayu biru. Pramada lolo mama temi yusara. Rau bumi tidak ada pramada. Pilihkan sabi ma pune haga. Raya reju ebiara mau. Tua barang solusi. Dua biasan sih de. Kuilu ni kuilu cing kuilu cang solusi. Nama kuipi me agudori me sirau agudori kau nai ne. Nualu ni men, nualu cembiru, nualu ni tu cem. Agu tu di kongguan ni ni tu. Ayo, maju esa di alita dekhu bawa. Maju esa tungtak bi, siungji bi, saudi bi, ada yang laut aku. Tiada pada pramada lo kor itu. Eni amat dora turu sana ni daraya sih. Keni resi ni dah beri. Bro. Di ni ama di tilam berapa mandam semua. Kena impretis kuilu cien, pula impretis nualu cien. Apa yang leteh kerja? Eh kuilu cien ni bagus sih, nualu cien ni bagus sih. Tuh kuilu cien, nualu cien mah agu duri kau ni lo yusah biro, lor. Tapi tuh kan yuje. Kini ke malam ini ama. Ini saya jadi mah, ini culu sih. Tapi dalam utara aku tu ni, kau ni sebab aku ini culu jadi cuma. Tapi cibiru luri ini culu ni jadi. Cuma ada semua. Ada lagi aku ramu, biola aku ramu. Si ni aku tu ni usijar. Aku tu ni cawlu usijar jar, cawda lor kau mar. Tapi dia tu silu apa yang mama hafu. Elu maya ni cimuri tu inyo nanti labra pramada sehari biasa, no? Kalau dega gula, elu cina bukuri silu. Kalau kuilu cina sa, kuil belu ni rong ni labi, elu ni raba ben Saudi biro. Tada long kuilu ni mesuhi ni rebukuri. Amai kuki ka kuya ni ne semien ni.
Tetiri mui thare kujja semye. Wa naman kuilu kuili kuilin lu pshima ya. Ero kuilu jina ma yene dui dori ne. Bhamangane jine u jina u jinyo na po. Ero le naman de kuwe. Nara kuwa wisi kaisa. Shinaya tandaya ne, mapshi shinai ne, adwiri ne, shisema lo nai na. Shatan dwara, lo nganze te ku, shatan dwara. Ari malewe dao so biro pyan le shi de wisi kaisa. Tale manga mu mishi u dao so ate choni ya kao na li. Dao sura, tandaya se te sura, bati ngara au biora. Maro, ti dao suraga, ti wisikesa suraga, ti chongya deku, mandala lo, senyen tonda chila deka ma, apshi matou na lo, gongshu tware ha, miu sulu. Mandiyawe apshi ono, uame, payane padevi, ti yakadegu dire, dame yudanya, Shire Piyasa Hodala Sinda, Shinai Nala Sinda, Apshim Chonai Ngong Shukwa. Diyane Pate Viro Chinu Shi, Nandiya Yiga Lute Sura Hodala, Apshim Chonai Ngong Shukwa. Eripo Ma Masumpyan Nai Lao, Ahanda Apshin Dide, Diyahu Visikaita Lupyara, Ho Dao, Yo Yo, Tikong Nong Amatenga Vusre Dao Piyara, Ho Fu. Takarali ingli lupyane hariya poi. Dicha lina ji, pali zgaya dipega visi kaisa asura. Visi nandanda kaisa. Sinzalaya gongshu dhwabiro apshi matho naime lomapshi teha miu sulure. Apshi matho naime lomapshi teha miu sulure. Kuluwa me lupo ma yasai nuara. Eta soyu tuara li, ajay. Wama diya jiya mama jino. Sisa luwa me lupo kong yankon. Eta miu wishikaisa lukhore, no? Lanzo yau tuara ka hulan tuara amala, dilan tuara amala, ma kwento piyare ka lanwa thayne yo hulam yau, dilam yau tuara. Eru lu yasain tuan zilu tuan biasir elu biar. Mana uji ke siapa lalu sih? Panel uam, nyanel uam. Ati nyanel itu sumpah am, sumpah bilu am, sisa tuan. Kuma sumpah nyanel sih, sehat mana tuan, terus sulur itu tuan. Ainar iya tuan lu sih, no tuan. Kau ni ucapan ya mama, aku. Era ulat tanya sih, lu kore uji ke siapa tanya sih. Ero, orang bagi yatna si ngabasa bhabyora ronso, kamara kaya, piyabara ye, padikata si nule kore turuwe. Orang bagi yatna si kamara kaya si, padikata si, nabiro, takaya deti, tilabada pramada, wishikesa. Eri ngāmyo wa di kamabhungu piyampiyan yausira di ngāmyo chong. Luriha kamabhungmawe tewelele pshen. Tabatha jenu aungvalu piyamabhi yauntwale di tanyasin mba shidin piyansin la. Eriang piyoramo. Piyamabhi ma te wengweng wese jema te shoshosa. Piyamabhung yaute eche ma. Kuyangkuwa te wengweng ne. Wajah jin yang ada kerja tersusun sahni biasa. Tapi ayat itu bahu biara bah. Cuma dewi wajib dia biara mahu. Dia jin itu cuma sedawi menu tiju ngaju macam dulu sih. Yang senlah umur itu biara, no? Tiju ngaju macam dulu. Cuma dia yang ada
ปกุเรหาดิจูงามิวเป็ดตัวเราไม่เข้าหูอนาคตเช่นมาดิจูงาจะเอาเป็ดอะเออทิฏฐะสุรปกุอ่ะเช่นมาเชื่อมเชื่อปกุทิฏฐะขอเราไม่เข้าหูอะคุณบอกเลยอรันบางีอัตนาสิงามิวโกงตัวบีโร่เช่นมาจีมาเชื่อเช่นมาจีมาเวปรินิพพานสันตัวกิริดาริยิ่งตัวบีเอเช่นมาจีกับเราไม่เป็นเหมือนเส้นเราไม่ปกุ อะไรปกูที่ดัดตาเสด็จตั้งตัวอะไรตัวชีเรปกูแล้วมาต้องปกูอะไรปกูเสียงยิ่งส่งย้อนอะไรมาวิจารณ์แต่อะไรมาวุตอนยันตั้งตัวมียิ่งตัวมีนู้นสูรเลยนั่งกับปกูยิ่งย้อนเลยอ๋อที่ดัดตาแล้วสบายเลยเถอะก็นั่งกับ อุปัตตะกับอุปัตติกามารีมีอะไรเยอะสิแล้วก็พิบิโรพูดยิ่งโมฟูดีแล้วเช่นโมฟูที่เราไปพยายามจะเอาเนี่ยเดียร์นาบีนี่จะได้ปกุรีมีอะไรเยอะสิแล้วนี่จะอะไรปกุรีที่ดัดตาเสด็จเดี๋ยวว่าสิ่งปกุรีนี่เปล่าแล้วเราสมปกุจาระ ที่ปกุเรียอารมณ์ตั้งในอารมณ์มาสิ่งนี้ที่จะจำอุปมาเมื่อเชี่ยยี่ยี่เรื่องมาสิ่งนี้รู้ไหมหรือที่เราพิจารณาที่ปกุเรียเชี่ยตรงเส้นปกุยี่สันเด็ดปกุเท่าที่ยาดามุตวายาตัวเรปกุทารีตั้งในอารมณ์มาสิ่งนี้รู้เราส่งลีนมาปกุจารมีสับยาบารอดเตยโนกูไลบีหัวเบกุยาวตัวบี ปารินกโดเตยโนปารินกโดพักกูไลลูกกำมวยยาวตัวบีทะเลเตยเทดีเชมโนเนี่ยพักกูไลลูกกันยาวตัวบีกูมวยยาวตัวเนี่ยตุโรเซนนุบยาร์ไอ้พวกกูตัวเชียร์เองก็ต้องอู้กูมวยยาวตัวเนี่ยตัวอู้ อันนั้นอยากให้ตัวนี้เลยใช่ไหมยี่เรื่องมาสิ่งนี้เราต้องดูว่าเรามีอะไรดูว่าสันเดนนี่ดูว่าเราเท่าที่อยากมีที่นี่นั่นเลยเราดูว่าเราคำว่ายาวตัววิ่งก้มมาอยากในวิ่งอะไรบอกว่าดูว่าเราต้องสอบคิดดูว่าตัวนี้ก้มบีร์ยานาพิจารณ์ไปกูเลยเนี่ยสับยากะเอลู ปกติที่อยู่ที่ตัวดำมาที่ดูหัวรับเสด็จถ้าก็โอเรนโปรสโลกหัวเร็วสกับยีเน่หัวเร็วที่อาบน้องสกับยีเน่หัวเร็วขามาดูหัวเร็วขับีโร่คาราบันนั่นเนี่ยหัวรับเลยเนเน่น่าท้องจี๋ของคาราบันนั่นเนี่ยขับยานเนี่ยหัวรับจ้ารอ เชื่อกันสิการมีตัวอัตติยดาสนาไปดูเว็บที่พี่พิจารณาอายุนิบมาโกโก้ทิ้งในมุมสี่เดลปกุรีเนี่ยพิจารณาสิพิจารณาสิบปกุรีบ่เนาะพามาทิ้งความสิบปกุรีปกุรีเอาวิจารณ์ก็อิจฉากรรมบ่กินเนาะแต่นาระก็ไม่กินลูก กรรมกุศลนั้นขังงานนี่เรื่องปกุริหาเลยขณะยิ่งส่งตัวนี่เรื่องปกุริอ่ะปุ่นน่ะปุ่นนั้นสาดิสรูปะกามิเตตุรุหะเพราะว่าขี้มาพันเดลเล่เล่อุยฟ้าบีพันเดลเล่เล่โอเชนสุดเลยตั้งแต่ยาได้แม่เพื่อไรโอไลเน่ตีไลเน่ที่เราตัวนี้จำเองเลยแต่นาทีปั่นน่ะนู่นตัวได้กามิโน แต่นายที่ร่ำมือชกไก่มือออกมาตัวมีอบีมีอันนี่เรื่องปกุฎิเว่แต่นาที่ปั่นน่ะนึกตัวได้กามิโนแต่นายชกไก่มือออกมาต้นนั้นยังไม่ชินดูชีวิตมีอบีมีอันนี่เรื่องปกุฎิใช่ไหมถ้าจะมูน่าจะกระทำจ้ารอถ้าสมัยที่ดีร้อย อิจุปัตติตาตติเรียสอบยาเยตาตนาโรมา
สร้างญาณสิได้ปกุริจ่ารอเตติยายาสิลาจ่าเตติท้าลาจ่าเตติท้าพี่รอกามิสะปาปิสะอติวามานอเปาะเสียแล้วไม่เปาะรอหูหมอดาริแล้วไม่รู้จ่ารอหูตาหะพี่ทุกข์นะเสหิยะกามิอัญจิพี่รออเปาะปาริกูไม่ไล่สาจ่ารออัญจิพี่หนีจ่าเลย ที่ขันพี่รอที่อเปาะปาริกูส่งละจ่าเรมะกองหัวอุตริกูส่งละจ่าเรไอ้ปกุริจ่ารอปฏิโตฏะกามิตะมะหุปกุละชีซันแต่ละเลยชีซันแต่นี่แหละปกุริหลุทุรุสวะเมนอกตัตติยะจ่ารอโยวีกิเลสานิปะหายะปินสาเรคุณะอกุสวะฉะระเนี่ย 35 มิวกิเลสตาริกูเป้พี่รอปริปุณะติงขออปริหานะธรรมอพี่ๆวะวะ ကျင့်စရာတွေကိုကျင့်ပြီးဘယ်တော့မှပြန်လဲဆွေးထုတ်တော်မူမရှိတဲ့စေတောဝတိပတ်တော်တမဟိတ္တိန္ဒရီယောတိစိတ်ကိုပိုင်တိုင်းသွားပြီးတမရီတည်ငြိမ်တဲ့တမရီတွေကောင်းကောင်းရသွားတဲ့ပုဂ္ဂိုလ်တွေဆိုလိုတာဆံရပြီးတမရီတရားနဲ့ စိတ်တက်ကိုပိုင်ဆိုင်သွားတဲ့ပုဂ္ဂိုလ်တွေတာဝေထိတ္တတော်တိနရောပါဝစတိအဲ့ဒီပုဂ္ဂိုလ်ကြတော့ယတ္တိတဲ့တဘာဝရှိသွားတဲ့ပုဂ္ဂိုလ်တဲ့အနာဂံဖြစ်ပြီးတော့ဗြဟ္မာပြေမှာယတ္တံသွားတယ်အဲ့ဒီမှာပဲပြိဋိဘံစัญญမေကာမဘုံကိုပြန်မလာတော့ဟူတန်တရားတွေပါအဲ့ဒီပုဂ္ဂိုလ်မျိုးကိုယတ္တိတဲ့တဘာဝရှိတဲ့ပုဂ္ဂိုလ်လို့ပြောတယ် နောက်နံပါတ်၄ပုဂ္ဂိုလ်ကျတော့ပရောပရာယတ္တသမစ္ဆာဓမ္မာမြင့်မြတ်တဲ့တရားမကောင်းတဲ့တရားဆိုလိုတာကုသိုလ်နဲ့အကုသိုလ်ကုသိုလ်နဲ့အကုသိုလ်ကိုခွဲခြားသိပြီးတော့ဝိတုပိတာအထာကတာနတ္တန္တိအဲ့ဒီပုဂ္ဂိုလ်ကျတော့ကုသိုလ်ဆိုတာလည်းမရှိတော့ဘူးအကုသိုလ်ဆိုတာလည်းမရှိဘူးအကုသိုလ်ပယ်လိုက်သည့်အတွက်ကြောင့်ကုသိုလ်ဆိုတာလည်းမရှိတော့ ခရိယမတ္တပြုလို့ရုံမြဖြစ်သွားတယ်အဲ့ဒီဘောကဘယ်လိုဆိုတာတော့ဆိုကုသိုလ်နဲ့အကုသိုလ်ကဆန့်ကျင်မဲ့ကိုပြောတာအကုသိုလ်ကယောဂကုသိုလ်ကဆေးဆိုတာဆိုယောဂရှိနေဆေးလို့နေတယ်ယောဂမရှိတော့ဘူးဆိုဆေးမလို့တော့အဲ့ဒီဘောမျိုးပဲကုသိုလ်ကအကုသိုလ်ဖဲတာအဲ့တော့အကုသိုလ်ရှိနေသေးလို့ရှိရင်ကုသိုလ်ကရှိနေရမှာအဲ့ဒီဘောပြောတာကုသလနဲ့အကုသလအဖြူနဲ့အမဲလို့ပဲ နိုင်ငံတနိုင်ငံမှာတဘုံနေရှိနေရင်စစ်တပ်ရှိနေမှာတဘုံကိုကာကွယ်ဖို့တိုက်ဖို့စစ်တပ်ရှိနေတာတဘုံမရှိတော့ဘူးဆိုငြိမ်းချမ်းသွားရင်စစ်တပ်မရှိတော့အဲ့ဒီတဘုံမျိုးပဲကုသိုလ်နဲ့အကုသိုလ်အဲ့တော့ယ ahanan ပုဂ္ဂိုလ်ကြတော့အကုသိုလ်တွေမရှိတော့ဘူးဆိုတော့ကုသိုလ်လည်းသူမှမရှိတော့ဘူးလို့ပြောအဲ့ဒီကုသိုလ်ကိုကရိယာတိုက်ဝဲဝင်ရတဲ့အနေအထားမျိုးမဟုတ်သည့်အတွက်ကြောင့် ကရိယာပြုမတ်တာပဲရှိတယ်လို့သူတို့ပြောတာအကုသိုလ်ဖယ်တဲ့ဟာမဟုတ်တော့ဘူးသူကဘာပဲယ ahanan ပုဂ္ဂိုလ်တွေကဌာနကောင်းမှုလုပ်တယ်သူတို့သီလတွေစောင့်တည်တယ်တရားဟောတယ်တရားနာတယ်စသဖြင့်တမန်ပုဂ္ဂိုလ်ဆိုရင်ဒါကုသိုလ်လို့ခေါ်တယ်သူတို့ကြတော့အဲ့ဒါတွေနဲ့အကုသိုလ်ကိုရှင်းစရာအကြောင်းမရှိသေးတဲ့အတွက်ကြောင့်ကရိယာလို့ခေါ်လိုက်တာနော်ပြုလို့ချင်းတသက်မြပဲဘာလို့လို့ဆိုရဆက်ကို
ကုသိုလ်ကဆိုးကျိုးအကောင်းကျိုးဖြစ်စေတယ်အကုသိုလ်ကဆိုးကျိုးဖြစ်စေတယ်အဲဒီကောင်းကျိုးဆိုးကျိုးပေးတဲ့တရားမရှိတော့ဘူးလို့ဆိုလို့ရပေါ့နော်အဲဒီတိပ္ပံမျိုးဒီမှာပြောတာပရောပရာယတ္တသမစ္ဆာဓမ္မာအတိညာနဲ့ထိရောက်ပြီးတော့ကုသိုလ်တရားအကုသိုလ်တရားတွေကိုသူတို့တဏ္ဍာမှာ ဖြတ်စီပြလိုက်လို့အာဟုတ္တရားတွေဖြတ်စီပြလိုက်လို့ကုသိုလ်တရားတွေကလည်းပဲချုပ်ငိမ့်သွားကြတယ်မရှိကြတော့ဘူးတဝေမုဏိဝုဒိတဗြဟ္မစရိယောအဲ့ဒီမြင့်မြတ်ပြီးအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ဟာယသောအကျင့်ကိုလည်းပဲပြည့်ပြီးဝါကျင့်သုံးပြီးတော့ဖြစ်တယ်လောကန္တကုပါရဂတောတိဥစ္စတိအဲ့ဒီပုဂ္ဂိုလ်ကလောကရဲ့အဆုံး
ก็ไม่ยอมตัวเลยปกุลุเปียวมาเนี่ยป่านนี้เรามาไม่ใช่หรอกยานน่ะเป็นตัวเลยใช่ไหมล่ะแล้วก็ยังสมุยอมตัวไปอีกลูกทุกเปียวเลยตอนนี้อะไรมาดูข้าวสารไม่ใช่หรอกอู้ในแบบนี้ก็การหมดแต่ตัวไปอีกลูกที่เรามีสับยังอ่ะปกุลเส้นเลยตอนนี้อันนี้ปฏิบัติหรอกอะคุณลูกเลี้ยงคุยช้าไปหรอกหัวใจรับเสด็จรอ เดี๋ยวเช็คกันดูรอจะไม่ได้บ้างหนูยศวิญญาณดีนะรอยะพออยู่ดูดูดูฮะเสียดงย้อนนี่เลยปุ๊กุมาพิเศษอ๋อกูจูด้าอัตุจ้ากูจูด้าอัตุบีโร่เสียดงเดี๋ยวพูจูด้าไหมที่ยังก่อนเลยนี่ทำยังจูด้าไหมลงว่าตอนนี้อะไรจะเป็นกันนี่บ้างหมดเสียชีวิตจูด้าไหมเอลูจูด้าไหนมาตาเลยตอนนี้เอาเสีย โอเจนาจินตีจินสุเรตันนี้เอาเสียงลุ่นในเนื้อลูกกุศิกุศิมาดาบีจูซาอาทุนในญาบาสิกุนตรี